শুনো, এবার আমাকে একটু শান্তি দাও, বিদায় হও। বৌদি, স্কুলে ম্যাডাম বলছে আমার এখনো বিয়ের বয়স হয় নাই। ইতা কইলো কথাখান, ইন the লেটারেশন, কথাখান তা বুঝলাম না। ইতা কি জাত তরকারির নাম, জিন্দেগিত হুনলাম না, আমার বাপ দাদাই হইতে। ও ভুলর লাগি পলাশর বাপর পাও ধরি তোর বাপে মাফ চাইতে অইবো। জানি না কতটুকু সুখ তোমাকে দিতে পারবো। ইখান বারা, ইখান কান্তা গিয়া আনছো? এত সুন্দর কণ্ঠ শুনে মনটা ভরে গেল। বাবা মায়ের উপরে সন্তানের সমান অধিকার। প্রত্যেকটা ফুড়ি জামাইর ঘরো গিয়া আমার কথাখান মনো করে। ঠিক কথা কইছইন। ঘরো বইয়া এসএসসি পাস করছি। প্রশংসার লাগি আমি সাহায্য করি না, আমি সাহায্য করি ফুড়িন্তর মায়ায়। এখন বিদায় হও, বিদায় হয়ে বাইকে আমাকে একটু শান্তি দাও, রক্ষা করো। বৌদি। আবার বৌদি বলছে। রাম, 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 রাম। আমি তো দরেশেও কইরাম। এই, ইগে কইছে নরেশ, তার নাম নরেশ। আমি তোমারে I love you কইতাম চাই। এই! বৌদি, দাদা, তোমরা এমন করে কেন বলতেছো? তোর বৌদি যা কইছে, সেইটাই আমার কথা। এই, হেইটাও বুঝাইয়া কও, হিন্দু মাইয়াগো বিয়ের পরে বাবার বাড়ি কোনো অধিকার নাই। নরেশ, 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 নরেশ। কইলাম তো, নরেশ। কি অলক্ষী ফুরি রে বা, 15 দিনে জামাই খাইয়া ফেলো। এরে চাইক্কা মহাশয়, এ কিন্তু বেশি বাড়ি গেছে আমার লগে, আমি কিন্তু তারে ধরি লইমু। এই দিনটার লাগি তুই একদিন বহুত বড় পস্তাইতে অইবে। কি কইছে? কি অপয়া অলক্ষী মেয়ে এটা। হে ভগবান, তুমি আমারে কি করলে? তুই তো মরলে না রে। দূর, আর গফ মারিস না। তোমরা মানুষর সেবা করো না, রক্ত খাস। রাম, রাম, রাম। ও মধু, তুই না লক্ষ্মী? বিয়ার 15 দিন যাইতে না যাইতে জামাইরে খাইয়া ফেললি। বৌদি, দাদা। এই, খবরদার, আমার স্বামীর গায়ে হাত দিবি না বললাম। অপয়া অলক্ষী মাইয়া। রাধা মাধব, রাধা মাধব। যার কেউ নাই, তার ভগবান আছে। দেখো, কি যেন ঘটিয়ে বসে। তাও ভালো, বুঝাটা কমবে। কি অলক্ষী মেয়ে, অপয়া। হে ভগবান, এই ঘটনাটা কে ঘটাইলো? এটাই তোমার পরম পাওয়া স্বামী। রাধা মাধব, রাধা মাধব, আইজ থাকি তুমি আমার বাড়িত থাকবায়। বিশ্বাস করেন, ওইটা আমাদের স্বামী স্ত্রীর পবিত্র ফসল। চুপ কর! ও মধু, বিধবার শাড়ি এখনো পরছ নাই? এই সমস্যার সমাধান যে সরকারে করব, একেবারে বিশ্বনায়ক অইযিবো। দাদা, হাত ছাড়েন, এটা তো পাপ। তোমার পেটর বাচ্চার বাবা কে, হকলর সামনে খুলিয়া কও। তুই একটা অপয়া, তুই একটা অপয়া। মায়ের কথা মনে পড়ে গেল। আমার মা না ঠিক তোমার মতো এমনি করে ভাত তুইলা দিত। ঘটনা তো বুঝলাম না। মনো হয় ঘটনা মহাশয় আর মহাশয়র ফুয়ায় ঘটাইছে। আমার নাম অরণ্য কুমার চক্রবর্তী। জারিয়া বিষ নামাইতাম। গাঁও চলার সময় আমার কুত্তাইন্তে তোরে ছিড়িয়া বিড়িয়া খাইলিবো। বিচারর তারিখ দে। জন্ম হতে জন্মান্তর থাকিব রে সই আমি তো। রঙ্গের এই দুনিয়ায় তোরে একা ফেলে যাব না। আমার মতো করে কেউ আর ভালোবাসবে না তোরে, আমার মতো করে কেউ আর ভালোবাসবে না। জন্ম হতে জন্মান্তর থাকবো রে সই আমি তোর। জন্ম হতে জন্মান্তর থাকবো রে সই আমি তোর। রঙের এই দুনিয়ায় তোরে একা ফেলে যাব না। আমার মতো করে কেউ আর ভালোবাসবে না তোরে। আমার মতো করে কেউ আর ভালোবাসবে না। অরবিন্দু দাস, বিচারো তারিখ দিন। কিওর বিচার? ওই যে কইলা অরবিন্দু দাস।